హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. స్వాగతం, సుస్వాగతం. నిన్నటి అధ్యాయంతో మనకి 2వ షట్కం కంప్లీట్ అయింది. 12వ అధ్యాయంతో ఇప్పుడు 3వ షట్కం పూజ మనం ప్రారంభం చేసుకోబోతున్నాము. నిన్నటి అధ్యాయంలో మనం భక్తి యోగం గురించి చెప్పుకున్నాం. భక్తి యోగం ఆచరించి యుద్ధం చెయ్యి, పూర్తిగా నాకు శరణాగతి వేడుకో, పూర్తిగా నాకు సమర్పించేసి నువ్వు భక్తుడివిగా అని చెప్పినని, భక్తి యోగమే అన్నింటికన్నా, అన్ని యోగాల కన్నా కూడా భక్తి యోగమే శ్రేష్టమైంది అని చెప్పినని నిన్నటి అధ్యాయంలో చెప్పుకున్నాం మనము. ఇప్పుడు ఈరోజు అధ్యాయంలో మనము ఏం చెప్పుకుంటామంటే 13వ అధ్యాయం. 13వ అధ్యాయంలో మనము క్షేత్రజ్ఞ విభాగ యోగం గురించి చెప్పుకుంటాం. ఫస్ట్ మంగళాచరణం చేసిన తర్వాత క్లాస్ స్టార్ట్ చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమః ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఓం శ్రీ పరమాత్మనే నమః. అథ త్రయోదశాధ్యాయః క్షేత్రజ్ఞ విభాగయోగः. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ
ఏతద్వేదితుమిచ్చామి జ్ఞానం జ్ఞేయం చ కేశవ. అర్జునుడు అర్జునుడు అడుగుతున్నారు, మళ్ళీ మాట్లాడుతున్నారు ఇక్కడ. భగవానుడు సమాధానం చెప్తున్నారు. ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేతి తం ప్రాహుః క్షేత్రజ్ఞ ఇది తద్విదః. ఇప్పుడు ఈ అధ్యాయంలో మనకి ఏమడుగుతున్నారు, ఏం చెప్తున్నారు అంటే, తెలివైన ప్రశ్నలు వేశారు అర్జునుడు. 7 ప్రశ్నలు వేశారు. 7 ప్రశ్నలకు కూడా సమాధానం చెప్పారు భగవంతుడు. జ్ఞానం యొక్క అంశాలు అన్నమాట. జ్ఞానం యొక్క అంశాల గురించి, ఆత్మ గురించి, పరమాత్మ గురించి తెలుసుకోవడం ద్వారా జ్ఞానోదయం ఏ విధంగా అవుతుంది అనే విషయాన్ని ఈ అధ్యాయంలో మనం చెప్పుకుంటాం. అసలు మనకి విరజా నది అనేది ఉన్నదిట. ఆ విరజా నదికి ఒక పక్కనేమో పై భాగం ఏమో ఆధ్యాత్మిక లోకం, కింద భాగం ఏమో భౌతిక లోకం ఉన్నాయి. ఆధ్యాత్మిక లోకంలో ఆ విరజా నదికి ఒకవైపునంతా కూడా వైకుంఠాలు ఉన్నాయి, చాలా వైకుంఠాలు ఉన్నాయి. ఆ వైకుంఠాలన్నింటిలో కూడా నారాయణుడు ఉన్నాడు, వైకుంఠ లోకాలు. తర్వాత ఇక్కడ భౌతిక లోకంలో అన్ని జీవాత్మలు ఉన్నాయి. ఇటు సైడ్ భౌతిక లోకంలో ఆ జీవాత్మలన్నీ ఎక్కడున్నాయి? విరాట్ స్వరూపుడి దగ్గర ఉన్నాయన్నమాట, గర్భంలో. విరాట్ స్వరూపంలో విరాట్ స్వరూపంలో గర్భంలో ఉన్నాయి. ఫస్ట్ ఎవరు? కారణోదక సాయి విష్ణు, కారణాన్నవ సాయి విష్ణు వస్తారు. ఆ కారణాన్నవ సాయి, అన్నవ సాయి అంటే ఆ కారణాన్నవ సాయి ఎక్కడ? సముద్రంలో పడుకొని ఉంటారు, ఆ సముద్రంలో తేలుతూ ఉంటారు కారణాన్నవ జలంలో. ఆ కారణాన్నవ జలం అంటే ఏంటంటే ఆయన శరీరం నుంచి స్వేద బిందువులు వచ్చి అది ఒక సముద్రంలాగే ఏర్పడింది, అందులో తేలుతూ ఉంటారు. ఆ కారణాన్నవ సాయి నుంచి మనకి ప్రకృతి, ఈ జీవరాశులు ఇవన్నీ కూడా ఏర్పడ్డాయి. అంటే ఏంటంటే ఒక విరాట్ పురుషుడు వస్తాడు. ఇక్కడ గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు వస్తారు. ఆ క్షీరోదక సాయి విష్ణువు ఏంటంటే అందరి జీవుల హృదయంలో ఉంటారు పరమాత్మ రూపంలో, క్షీరోదక సాయి విష్ణువు. గర్భోదక సాయి విష్ణువేమో ఆయన కూడా కారణ జలం మీద పడుకొని ఉంటారు. ఆయన సముద్రం మీద పడుకొని ఉంటే ఆయన గర్భంలో నుంచి మనకి ఒక తామర తూడు బయలుదేరి వస్తుంది. ఆ తామర తూడులో విరాట్ స్వరూపం ఉంటుంది. ఆ విరాట్ స్వరూపంలోనే జీవాత్మలన్నీ కూడా ఉంటాయి. అవన్నీ ఏంటంటే అవిద్యతో ఆవరించుకొని ఉన్నాయట. ఇప్పుడు మనకి ఆ జీవాత్మ తను తెలుసుకోగలదు, ఆ జ్ఞానం ఉంది జీవాత్మకి. అయినప్పటికీ కూడా అవిద్య అంటే ఏంటంటే మనం చేసినటువంటి అనాది నుంచి ఉన్నాయి, మనం చేసినటువంటి పాపాలన్నీ అవిద్య రూపంలో అవి ఆవరించున్నాయి అన్నమాట జీవాత్మని. ఆవరించున్నందువల్ల తను తెలుసుకోలేదు. ఆ జీవాత్మ బద్ధజీవి అయిపోతుంది అనమాట. బద్ధజీవి అయిపోయి అనాది నుంచి అలాగే ఉన్నదనమాట. అలాగే ఉన్నాయి జీవాత్మలు. మళ్ళీ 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 జన్మలు పొందుతూ ఉన్నాయి. 84 లక్షల జీవరాశులు జన్మలు అయిన తర్వాత మనిషి జన్మ వచ్చింది. ఈ మనిషి జన్మలో మనము చేయాల్సింది ఏంటి అంటే, మనకు ఒక జ్ఞానం అనేది ఇచ్చారు భగవంతుడు. ఆ జ్ఞానం ద్వారా ఒక ఆ గురువులు ఏంటంటే శాస్త్రాన్నంతా అధ్యయనం చేసినటువంటి వాళ్ళు. ఆ గురువుని పొంది సద్గురువు ద్వారా, పరంపర ద్వారా వచ్చినటువంటి గురువు. ఆ గురువు ద్వారా శాస్త్రాధ్యయనం చేయాలి. ఆ శాస్త్రాధ్యయనం చేయటం ద్వారా మనం భక్తుల కృప లభించాలి మనకి. ఫస్ట్ ఆ భక్తుల కృపతో గురువు లభిస్తారు. ఆ గురువు లభించినప్పుడు ఆ గురువు ద్వారా మనం శాస్త్రాధ్యయనం చేసి ధర్మం ప్రకారంగా మనం నడుచుకుంటూ భగవంతుడికి సేవ చేయాలి. మొత్తం ఈ ఆధ్యాత్మిక ప్రపంచంలో ఉన్నటువంటి వైకుంఠ లోకాలన్నింటిలోకి కూడా పైన ఉన్నది గోలోకం. అది కృష్ణ భగవానుడు ఉంటారు. ఆ కృష్ణ భగవానుడి గోలోకానికి చేరుకోవాలంటే మనము చాలా చాలా కృషి చేయాలి. ఆ కృషి అన్నది మనకి
చెయ్యాలి అన్నది మనకి ఎప్పుడు తెలుస్తున్నది? ఈ మానవ జీవితం మనిషిగా ఉన్నప్పుడే తెలుస్తుంది మనకి. జంతువులకి వాటికి తెలియదు. అవేంటంటే ఆ ఆహార, నిద్ర, భయం, మైథునం, ఈ నాలుగే తెలుసు జంతువులకి. జంతువులకు మిగిలిన ఇంకేం తెలియదు. కాబట్టి మనము తెలుసుకుని ఏది మంచి ఏది చెడు అన్నది మానవుడికి మాత్రమే తెలుసు. ఆ జ్ఞానం ఉంది. ఏం చేయాలి అన్నది ఆత్మకు తెలుసు. కానీ ఆ అవిద్యతో ఆవరించినందువల్ల అవిద్య ఎట్లా తొలగిపోతుంది? ఒక గురువు ద్వారా, ఒక గురువు చేసే శాస్త్రాధ్యయనం మూలంగా మనకి అవిద్య అనేది తొలుగుతుంది. తొలగినప్పుడు మనకి కళ్ళకి చీకటి ఆవరించి ఉంటుంది కదా. చీకట్లో కళ్ళు కనిపిస్తాయా? కనిపించవు కదా. కళ్ళకు కూడా శక్తి ఉంటుంది. శక్తి లేనట్టు కాదు, కళ్ళకి చూసే శక్తి ఉంటుంది, కానీ ఆ చీకటి మూలంగా కనిపించదు. అలాగే అవిద్య మూలంగా మనకి ఆ జీవాత్మ తనని తను తెలుసుకోలేకుండా ఉంది. ఆ విద్యను తొలగిస్తారనమాట. దీపం, జ్ఞాన దీపాన్ని వెలిగిస్తారు గురువులు. ఆ జ్ఞాన దీపాన్ని వెలిగించుకోవడం ద్వారా అవిద్య తొలగిపోతుంది. అవిద్య తొలగిపోయి నేనే ఏంటి, నేను ఆత్మని, నా పనేంటి, నేను చేయాల్సిందేంటి అన్నది తెలుస్తుంది అనమాట. అప్పుడు తెలిసినప్పుడు అప్పుడు భగవంతుడిని సేవ చేయాలి అనేటువంటి ఆశ కలుగుతుంది. భగవంతుడి సేవ చేసుకోవటం ద్వారా మనం భగవద్ధామానికి చేరుకోగలుగుతాం అనమాట. ఇప్పుడు ఇక్కడ మనకి 7 ప్రశ్నలు వేశారు అర్జునుడు. ఏం వేశారు? ప్రకృతి అంటే ఏంటి? ప్రకృతి అంటే భౌతిక ప్రకృతి. భగవంతుడి సమాధానం భౌతిక ప్రకృతి అని చెప్పారు. పురుషుడు అంటే ఎవరు? పురుషుడు అంటే పరమాత్మ. ఇప్పుడు చూడండి, ఇక్కడ అడుగుతున్నారు చూడండి. ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవచ ఏతద్వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. అర్జునుడు పలికెను, ఓ కృష్ణ, ప్రకృతి మరియు పురుషుడు అంటే, పురుషుడు అంటే ఆనందించేవాడు, క్షేత్రము మరియు క్షేత్రం తెలిసిన వాడి గురించి, జ్ఞానం గురించి, జ్ఞాన విషయాన్ని గురించి తెలుసుకోవాలనుకుంటున్నాను. ఇది ప్రశ్న. ఇది 7 ప్రశ్నలు. 7 విషయాల గురించి నాకు తెలియజేయి అని చెప్పనని అర్జునుడు అడిగారు. అడిగితే ఇక్కడ భగవంతుడు సమాధానం చెప్పారు. కుంతి కుమారుడా, ఈ దేహాన్ని క్షేత్రం అని అంటారు, మరియు ఈ దేహాన్ని తెలిసిన వాడిని క్షేత్రజ్ఞుడని అంటారు. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయో జ్ఞానం యత్తజ్ఞానం మతం మమ. ఓ భరతవంశీయుడా, అన్ని దేహాల్లో నేను క్షేత్రజ్ఞుడనని కూడా నీవు తెలుసుకొనవలెను. ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకుంటే జ్ఞానం అంటారు. ఇది నా అభిప్రాయము అని చెప్పనని చెప్పారు ఇక్కడ. తక్షేత్రం యచ్చయాదృక్చ యద్వికారే యతశ్చ యత్ సచయో యత్ ప్రభావశ్చ తత్సమాసేన మే శృణు. ఇప్పుడు ఈ క్షేత్రము, అది ఏర్పాటు చేయబడి విధానము, దానిలోని మార్పులు, అది ఎక్కడి నుండి ఉత్పత్తి అయింది, క్షేత్రం తెలిసిన వాడెవరు, అతని ప్రభావాలు ఏమిటో అనే విషయాలను వర్ణనము వినుము అని చెప్పనని చెప్తున్నారనమాట. ఇప్పుడు మనకి క్షేత్రం, పొలం క్షేత్రం అంటే పొలం అని కూడా వస్తుంది కదా. ఆ పొలంలో రైతు క్షేత్రజ్ఞుడు. రైతు ఏం చేస్తాడు? మొత్తం కూడా అన్ని విత్తనాలు వేస్తాడు, పంట పండిస్తూ ఉంటాడు. ఆ పంట ఏది వేశాడు, దానికి ఏ ఎరువులు వేయాలి, ఏ విధంగా ఉత్పత్తి వస్తుంది, అన్నీ కూడా ఆ క్షేత్రజ్ఞుడికే తెలుస్తాయి, రైతుకే తెలుస్తుంది, వేరే ఇంకెవరికి తెలియదు. అలాగే మనం ఏ పంట వేస్తే ఆ పంట పండుతుంది. అక్కడ కాకర చెట్లు వేసామనుకోండి, కాకర విత్తనాలు వేస్తే కాకర గింజలు అవే వస్తుంది, ఆ చేదు ఫలాలే వస్తాయి. అట్లాగే మనం ఏదైనా మంచి ఫ్రూట్ది వేసామనుకోండి, తీయటి ఫలాలు వస్తాయి. అలాగే మనకి ఈ క్షేత్రం, ఈ దేహం ద్వారా మనం చేసేటువంటి కర్మలు ఉంటాయి కదా, ఆ కర్మల మూలంగా మనకు ఫలితాలు అనేవి వస్తూ ఉంటాయి. అనాది నుంచి మనం చేసుకున్నటువంటి కర్మల ఫలితాలన్నింటితో కూడా పూర్తిగా ఆ అవిద్యతో ఆవరించున్నదనమాట ఆత్మ, జీవాత్మ.
అనాది నుంచి మనం ఆ జీవరాశుల దీంట్లో దేహాలు పొందినప్పుడు మనకు ఆహారము, నిద్ర, భయం, మైథునం ఈ నాలుగే తెలుసు, వేరే ఇంకేం తెలియదు. ఈ జన్మలో, మనిషి జన్మలో మాత్రమే మనకి ఆ జ్ఞానం అనేది భగవంతుడు ఇచ్చాడు. కానీ ఆ పూర్వ జన్మల వాసన ఉంటుంది కదా, ఆహార, నిద్ర, భయం, మైథునం, ఆ వాసనని పోగొట్టుకోలేక ఇప్పుడు కూడా మనం దాంట్లోనే పడి పొర్లుతూ ఉన్నాం అన్నమాట. ఎంత రుచిగా చేసుకుందాం పదార్థాలు, ఇంద్రియాలను ఏ విధంగా తృప్తి పెడదాం, ఈ దీంట్లోనే ఉన్నాం మనం ఇప్పుడు కూడా, ఈ జన్మలో కూడా. మనిషి జన్మ ఎత్తిన తర్వాత కూడా ఆ తేజో దీపాన్ని వెలిగించుకోవాలి అంటే మనము, చెప్పాను కదా, ఆ విధంగా భగవంతుడి సేవ చేసుకోవడానికి మనకి గురువు, ఒక గురువుని పొందాలి. ఏ విధంగా శాస్త్రబద్ధంగా మనం ఆచరించాలి, ధర్మాన్ని అనుసరించాలి అంటే ఒక గురువు, శాస్త్రాధ్యయనం, ఇదంతా కూడా మనకి ముఖ్యం. ఇప్పుడు ప్రకృతి అంటే ఏంటి? ప్రకృతి అంటే ఏంటి అంటే భౌతిక ప్రకృతి, మన చుట్టూ ఉన్నటువంటి భౌతిక ప్రకృతి అన్నమాట. తర్వాత పురుషుడు అంటే ఎవరు? పరమాత్మ, భోక్త. భోక్త ఎవరు? కృష్ణ భగవానుడు, పరమాత్మ అన్నమాట. తర్వాత జ్ఞానం. జ్ఞానం అంటే క్షేత్రం, క్షేత్రజ్ఞని అవగాహన చేసుకోవటం జ్ఞానం అన్నమాట. ఆ క్షేత్రజ్ఞుడు ఎవరు? ఆ కృష్ణ భగవానుడిని అవగాహన, ఆయన గురించి తెలుసుకోవటం, అదే జ్ఞానం. తర్వాత జ్ఞేయం అంటే ఆ తెలుసుకున్న దాన్ని అప్లై చేయటం. ఇప్పుడు ఒక గులాబ్ జామ్ ఉంటుంది, దాని కలర్ తెలుస్తుంది, అది స్వీట్గా ఉంటుందని తెలుస్తుంది, అది ఎలా చేయాలో తెలుస్తుందని తెలుసుకుంటాం. కానీ అది తింటేనే దాని రుచి తెలుస్తుంది. మహామంత్రం ఉంది, మహామంత్రం జపం చేస్తే చాలా మంచిదిట అని చెప్పి నన్ను వింటాం మనం. చేస్తేనే దాని రుచి తెలుస్తుంది, చెయ్యకపోతే తెలియదు మనకి. ఆ భగవంతుడి ని సేవిస్తే ఆ సేవలో ఉన్నటువంటి ఆనందాన్ని మనం పొందగలుగుతాం, లేకపోతే తెలియదు అనమాట మనకి. అదే జ్ఞేయం, ఆ అనుభవించటమే జ్ఞేయం అనమాట. తర్వాత క్షేత్రం. క్షేత్రం అంటే దేహం, మన క్షేత్రం. క్షేత్రం అంటే మన దేహం. తర్వాత 24 అంశాలతో ఏర్పడింది క్షేత్రం. క్షేత్రజ్ఞుడు అంటే ఎవరంటే పరమాత్మ, ఆత్మ, ఇద్దరు క్షేత్రజ్ఞులు అనమాట. క్షేత్రజ్ఞులు, ఇద్దరు క్షేత్రజ్ఞులు ఉన్నారు మన శరీరంలో. ఇప్పుడు మన శరీరం గురించి అని చెప్పడానికి భగవంతుడు చెప్పారు. చెప్పిన తర్వాత ఇవి మీకు క్విజ్లో వస్తాయండి, నోట్ చేసుకోండి. క్షేత్రం అంటే ఏంటి, ప్రకృతి అంటే ఏంటి, పురుషుడు అంటే ఎవరు, జ్ఞానం అంటే ఏంటి, జ్ఞేయం అంటే ఏంటి, క్షేత్రం అంటే ఏంటి, క్షేత్రజ్ఞుడు అంటే ఎవరు, ఇవన్నీ కూడా అడుగుతారు. ఆత్మ, పరమాత్మ ఇద్దరు కూడా మన దేహంలో ఉన్నారు. క్షేత్రజ్ఞులు, ఇద్దరు క్షేత్రజ్ఞులు ఉన్నారు. చూడండి, పరమాత్మ, ఆత్మ ఇద్దరు కూడా ఉన్నారనమాట మన దేహంలో. తక్షేత్రం యచ్చయాదృక్ష యద్వికారే తస్యేత్ సచయో యత్ప్రభావశ్చ తత్సమాసేన మే శృణు. ఇప్పుడు ఈ క్షేత్రము, అది ఏర్పాటు చేయబడి విధానము, దానిలోని మార్పులు, అది ఎక్కడి నుండి ఉత్పత్తి అయింది, క్షేత్రం తెలిసిన వాడు ఎవరు, అతని ప్రభావాలు ఏమిటో అను విషయాలను వర్ణనను వినుము. అది ఈ క్షేత్రం అంటే ఏంటి, క్షేత్రజ్ఞుడు అంటే ఎవరు? ఈ క్షేత్రంలో ఇద్దరు క్షేత్రజ్ఞులు ఉన్నారు. చూడండి, ఈ చెట్టు ఈ చెట్టు ఉంది, ఈ చెట్టు మీద ఒక పక్షి ఉంది, ఆ పక్షి శరీరం, పక్షి దేహం ఏది, మనది ఈ దేహం. ఈ దేహంలో ఎవరున్నారు? ఇద్దరు క్షేత్రజ్ఞులు ఉన్నారు. ఈ ఇద్దరు క్షేత్రజ్ఞులు, ఈ ఒకటి ఆత్మ, రెండు పరమాత్మ. ఇవి రెండు కూడా, ఈ ఆత్మ కూడా అనాది నుంచి ఉన్నది, ఎప్పటి నుంచో ఉన్నది ఆత్మ. ఆత్మ కూడా మనకి చాలా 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 చిన్నగా ఉంటుంది, వెంట్రుక టిప్లో 10,000 వంతు ఉంటుందిట. అది అసలు మనం లెక్క చూడలేము, దాని సైజును మనం లెక్క పెట్టలేము, అంత చిన్నగా, అంత సూక్ష్మంగా ఉంటుందిట. అలాగే పరమాత్మ కూడా అంత సూక్ష్మంగా ఉంటాడు. పరమాత్మ కూడా మనకు కనిపించదు, ఆత్మ కనిపించదు, పరమాత్మ కూడా కనిపించదు మనకి. కానీ పరమాత్మ ఉన్నారు, ఆత్మ కూడా ఉన్నది. మనలో ఉన్న చైతన్యమే ఆత్మ, పరమాత్మ. పరమాత్మ ద్వారా ఆత్మకి చైతన్యం వస్తుంది.
ఆత్మ ఏంటంటే పరమాత్మలోని ఒక అంశం అన్నమాట. సూర్యుడిలో నుంచి ఒక చిన్న కిరణం ఏ విధంగా చిన్న కిరణం వస్తుందో ఒక వెలుగు, అట్లా మిడుగురు పురుగులో నుంచి మనకి మిణుక్కుని మెరుస్తూ ఉంటుంది కదా. ఆ ఆత్మ అనేది అట్లా అంత స్మాల్గా అంత చిన్నగా ఉంటుంది మనకి మన శరీరంలో. అది ఎప్పుడైతే పనిచేస్తూ ఉంటుందో మన శరీరంలో పరమాత్మ ఆత్మ ఇద్దరు చైతన్యంతో ఎప్పుడైతే ఉంటారో అప్పుడు మనది దేహం, మనది అదే అది వెళ్ళిపోయింది అనుకోండి, డెడ్ బాడీ అంటారు. మనని పేరు పెట్టి పిలవరు. ఇప్పుడు బాడీ తీసేసారా, బాడీ ఇంకా ఎంతసేపు ఉంచుతారు, ఇలా చెప్తారు. అంటే ఆ మర్యాద మారిపోతుంది అనమాట మనకి పరమాత్మ ఆత్మ వెళ్ళిపోయిన తర్వాత. ఇప్పుడు ఈ క్షేత్రము అది ఏర్పాటు చేయబడి విధానము అక్కడ చూడండి, ఫలాలు ఆరగిస్తున్నది. ఆత్మ తను మర్చిపోతుంది అనమాట. మర్చిపోయి ఆ ఫలాలన్నీ కూడా ఆరగిస్తుంది. అంతా నేనే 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 అనుకుంటూ మనం చేసే పనుల ఫలితాలన్నీ కూడా ఆవృతమైపోయి ఉంటాయి ఆ ఆత్మని. ఆ చూసేది ఎవరంటే సాక్షిభూతుడుగా పరమాత్మ చూస్తున్నారు ఇక్కడ. అవిద్యతో ఆవరించిపోయి ఉంటుంది ఆత్మ, పరమాత్మ ఏమో సాక్షిభూతుడుగా ఉంటారు. ఇప్పుడు మన దేహంలో మనకి తలకాయ నొప్పిగా ఉంది, చాలా తలనొప్పిగా ఉంది నాకు అని చెప్పినని మనం బయటికి చెప్తేనే తెలుస్తుంది. నేను నవ్వుతూ మాట్లాడుతున్నాను కానీ నాకు తలకాయ నొప్పి అని నేను చెప్తేనే తెలుస్తుంది కదా. చెప్పకపోతే తెలియదు. నవ్వుతూ బాగానే ఉన్నారు కదా, ఆయనకి నొప్పి అని చెప్పి నన్ను బయటికి చెప్పలేదే అని చెప్పంటారు. కానీ పరమాత్మకి తెలుస్తుంది మన ఈ దేని గురించి, మన దేహం గురించి పరమాత్మకి తెలుస్తుంది. ఆత్మకి పరమాత్మకి ఇద్దరికి కూడా తెలుస్తుంది అనమాట. మన పక్కనున్న వాడికి కూడా తెలియదు మన గురించి. మన గురించి మనకి తెలుస్తుంది కానీ వేరే వాళ్ళకి తెలియదు అనమాట. పరమాత్మకి అన్ని దేహాల గురించి కూడా పరమాత్మకి తెలుస్తుంది. కొంచెం కష్టంగా ఉంటుంది అర్థం చేసుకోవటము. ఏదైనా డౌట్స్ వస్తే గనక నోట్ చేసుకొని తర్వాత అడగండి. ఋషిభిర్బహుదా గీతం ఛందోభిర్వివిధైః పృథక్ బ్రహ్మసూత్రపదైశ్చైవ హేతుమద్భిర్వినిశ్చితైః. క్షేత్రజ్ఞుని గురించి ఆ జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషులచే వివరించబడింది. ఎన్నో వేద సూత్రాల్లో, ప్రత్యేకంగా బ్రహ్మసూత్రాల్లో ఇది సహేతుకంగా మరియు హేతుబద్ధంగా వివరించబడింది అని చెప్తున్నారు ఇక్కడ మనకి. ఫిఫ్త్ది ఇప్పుడు మనకి ఈ బ్రహ్మసూత్రాలు అంటే ఏంటి, మనకి అన్నమయ బ్రహ్మపుచ్చాన్ని గురించి మనకి ఇక్కడ చెప్తున్నారు. ప్రభుపాదుల వారి భాష్యంలో ఉంది. బ్రహ్మపుచ్చం అంటే ఏంటంటే మనకి అన్నమయ, ప్రాణమయ, జ్ఞానమయ, విజ్ఞానమయ, ఆనందమయ, ఈ ఐదింటిని కలిపి బ్రహ్మపుచ్చం ఉంటారు. అంటే అన్నమయ స్టేజ్ అంటే మనం తెలుసుకుండే, మనం అప్పుడే పుట్టిన బేబీ ఏ విధంగా ఉంటుంది ఆ విధంగా మనం ఆధ్యాత్మికంగా తెలుసుకునే స్టేజ్లో ఉంటాం అన్నమాట. అప్పుడప్పుడే వికసిస్తూ ఉంటుంది మనస్సు. అప్పుడప్పుడే జ్ఞానోదయం అవుతూ ఉంటుంది అనమాట. అది బేబీ పుట్టంగానే ఏమిటి అన్నీ కూడా. తర్వాత ప్రాణమయ స్టేజ్ అంటే ఆ ప్రాణాన్ని నిలుపుకోవటం కోసం ఆకలి అవుతూ ఉంటుంది. ఆకలి అవుతూ ఉంటే ప్రతిదీ నోట్లో పెట్టుకునే ప్రయత్నం చేస్తూ ఉంటుంది అనమాట. కొంచెం పెరిగిన తర్వాత చూసిన ప్రతిదీ తినాలనుకుంటుంది, చూసిన ప్రతిదీ నోట్లో పెట్టుకుంటూ ఉంటుంది, వేలు నోట్లో వేసుకుంటుంది, కాళ్ళు నోట్లో వేసుకుంటుంది. అన్నీ కూడా అన్ని అవతారాలు, దశావతారాలు కూడా ఎత్తుతారట. ఆ లెటర్ని వెళ్తే ఆ లెటర్ని కూడా నోట్లో పెట్టుకుంటారు పిల్లలు. అట్లా దశావతారాలు ఎత్తుతారు వాళ్ళు పడుకునే దీంట్లో అన్నింటిలో కూడా. అట్లా వాళ్ళదేంటంటే ఇప్పుడు ప్రాణమయ స్టేజ్. ఆ ప్రాణమయ స్టేజ్లో వాళ్ళు అన్నీ తెలుసుకోవాలి, అన్నీ తినాలనే దీంట్లో ఉంటారు. తర్వాత అట్లాగే ఇప్పుడు ఆధ్యాత్మికంగా ఏంటంటే ప్రతి విషయాన్ని తెలుసుకోవాలని చెప్పినని
మనం విషయాలు గ్రహిస్తూ ఉంటాం అన్నమాట. అన్నింటినీ కూడా ఇప్పుడు భగవద్గీత చదవాలా, భాగవతం చదవాలా, ఏది చదివితే మనకు ఉన్నతి కలుగుతుంది, ఆత్మ ఉన్నతి అనేది మనం వెతుక్కుంటూ ఉంటాం. తర్వాత జ్ఞానమయ, మనకు ఆ విషయం గురించి తెలుస్తుంది. అక్కడ భాగవతం చెప్తున్నారట, అక్కడ భగవద్గీత చెప్తున్నారట, వినాలి వెళ్ళి అనేటువంటి కోరిక కలుగుతుంది. ఆ జ్ఞానం వస్తుందన్నమాట. ఎట్లా అయినా సరే వినాలి. మనము భగవంతుడి భక్తిలో మనం స్థిరం కావాలంటే అవన్నీ వినాలి, నేర్చుకోవాలనేటువంటి ఆశ కలుగుతుంది. అట్లాగే ఇప్పుడు జ్ఞానమయ స్టేజ్కి వచ్చేటప్పటికి భౌతికంగా ఒక గురుకులం తీసుకుంటారు, ఆ గురుకుల పాఠశాలలో చేస్తారు, ఆ జ్ఞానాన్ని పొందేందుకు ప్రయత్నం చేస్తారు. తర్వాత విజ్ఞానమయ, ఆ పొందిన జ్ఞానం ఏంటంటే ఒక ఒక దీంట్లో వాళ్ళు నిష్ణాతులవుతారు. నిష్ణాతులయ్యి వాళ్ళు దాన్ని అప్లై చేయటం మొదలు పెడతారు. ఆ జ్ఞానాన్ని పొందుతారు. పొందిన దాన్ని, నేర్చుకున్న దాన్ని వాళ్ళు ప్రాక్టికల్గా చేయటం మొదలు పెడతారనమాట. అంటే ఈ శాస్త్రాధ్యయనం ద్వారా మనం నేర్చుకున్నది, ఒక గురువు ద్వారా చెప్పడం ద్వారా నేర్చుకున్నదంతా కూడా మనం ఆచరిస్తూ ఉంటాం. ఇప్పుడు ఒక మహామంత్ర జపం కానీ, భగవద్గీత చదువుకుని అర్థం చేసుకోవటం కానీ, గురువు ద్వారా వినటం కానీ, భాగవత శ్లోకాస్ విని అర్థం చేసుకోవటం కానీ, భగవంతుడు అంటే ఏంటి, భగవంతుడిని ఏ విధంగా మనం సేవించాలి, ఏ విధంగా చేయటం, సేవిస్తారనమాట. ఆ విధంగా వాళ్ళు గురువు చెప్పిన విధానాన్ని అనుసరిస్తారు. అది విజ్ఞానమయ. తర్వాత ఆనందమయ. ఆనందమయ అంటే వీళ్ళకేంటంటే పూర్తిగా స్థిరపడిపోతారు. ఒక దీంట్లో ఒక ప్లాట్ఫామ్లోకి వచ్చేస్తారు. పూర్తిగా ప్లాట్ఫామ్లోకి వచ్చేసిన తర్వాత వాళ్ళకేంటి, భౌతికంగా ఏంటి, వాళ్ళకు కూడా ఒక ప్లాట్ఫామ్ వచ్చేస్తుంది. ఒక ప్లాట్ఫామ్ వచ్చేసేసి చక్కగా వాళ్ళు ఉద్యోగాన్ని పొందుతారు. ఉద్యోగాన్ని పొందిన తర్వాత దాన్ని, ఆ వచ్చే ధనాన్ని ఏ విధంగా వెచ్చించాలి, ఒక గృహస్థ అవుతారు. ఒక ఇల్లు కట్టుకోవటం, ఒక చిన్న ఇది అన్నీ కూడా చూసుకుంటూ వాళ్ళు ఆ గృహస్థుగా ఆనందం పొందేందుకు ప్రయత్నం చేస్తూ ఉంటారు. వాళ్ళు దాంట్లో ఉంటారు. అదే ఆధ్యాత్మికంగా తీసుకోండి దీన్ని, ఇదే అర్థాన్ని ఆధ్యాత్మికంగా తీసుకుంటే మనము అన్ని శాస్త్రాధ్యయనం అంతా చేస్తూ, మనం గురువు చెప్పింది వింటూ, గురువుని అనుసరించడం ద్వారా మనము పరమాత్మ గురించి, భగవంతుడి గురించి జపం చేయటం ద్వారా ఆత్మని పరమాత్మతో అనుసంధానం చేయగలుగుతాం. మనలో ఉన్నటువంటి అంత కల్మషాలన్నీ కూడా తొలగిపోతాయి. తొలగిపోవటం ద్వారా మనల్ని భగవంతుడు తృప్తి పడతారు. ఆయన మనం చేసే సాధనకి తృప్తిపడి మన వైపు చూస్తారు. చూసి ఆయన కృప లభిస్తుంది. ఫస్ట్ గురు కృప లభించాలి, తర్వాత పరమాత్మ కృప, ఆ భగవంతుడి కృప లభిస్తుంది. ఆ కృప లభించడం ద్వారా మనము శాంతిని పొందగలుగుతాం, ఆనందాన్ని పొందగలుగుతాం. ఆనందం ఎప్పుడు, శాంతి ఆనందం ఎప్పుడు వస్తుంది, జన్మ మృత్యు జర వ్యాధి ఈ 4ంటిని దాటగలిగినప్పుడు మనకి ఆనందం వస్తుంది. ఆ ఆనందం స్టేజ్కి వెళ్ళగలుగుతాం. అదే బ్రహ్మపుత్యం అంటే. ఇప్పుడు మన శరీరం ఇక్కడ చూడండి, 6 ప్రశ్నలు వేస్తున్నారు ఈయన. వీటిని గురించి చెప్పేశాను ఇప్పుడు మీకు. 6 ప్రశ్నల గురించి, ఇది కూడా ప్రశ్నల గురించే. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకంచ పంచచేంద్రియ గోచరాః ఇచ్ఛాద్వేష సుఖం దుఃఖం సంఘాతశ్చేతనా ధృతిః ఏతక్షేత్రం సమాసేన సవికారముదాహృతం. పంచమహాభూతాలు, మిథ్యాహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియాలు. దశ అంటే ఇప్పుడు పంచమహాభూతాలు, ఇప్పుడు నేను వీటి గురించి చెప్తాను. ఇక్కడ చూద్దరు గారు. ఇప్పుడు పంచమహాభూతాలు ఏంటి, భూమి, నీరు, అగ్ని, వాయువు, ఆకాశం. ఇవి పంచమహాభూతాలు అంటారు. ఇంద్రియ గ్రాహ్యాలు, భూమి వాసన గురించి. ఇప్పుడు వర్షం కురుస్తుంటుంది, వర్షం కురిసినప్పుడు ఆ స్మెల్ తెలుస్తుంది మనకి. భూమిలో నుంచి ఒక వాసన ఉన్నది అని తెలుస్తుంది. దూరంగా వర్షం పడుతున్నా కూడా మనం చెప్పగలుగుతాం. ఎట్లా, వాసన ద్వారా. ఒరే అక్కడ వాసన, ఎక్కడో వర్షం కురుస్తుందిరా అని చెప్తాం. వాసన అన్నమాట. ముక్కు,
అట్లా ఇక్కడ నీరు, నీరంటే రుచి, నాలిక, నీరు రుచిని గురించి తెలియజేస్తుంది. తర్వాత అగ్ని, దృష్టి, కన్ను. తర్వాత వాయువు, స్పర్శ, మన శరీరానికి తగిలేటువంటి స్పర్శ అనమాట, స్కిన్. అట్లా మరియు ఆకాశం, శబ్దం. ఆకాశం శబ్దం ఏంటి? చెవి. చెవి ద్వారా శబ్దం తెలుస్తుంది మనకి. సూక్ష్మాంశాలు మనసు, బుద్ధి, అహంకారం. వీటన్నింటితో అంటే ఒక్కొక్కటే ఏర్పడతాయి అన్నమాట మన దేహం తయారు కావడానికి. మనసు, బుద్ధి, అహంకారం, ఈ మూడు వస్తాయి. తర్వాత జ్ఞానేంద్రియాలు, చెవులు, కళ్ళు, నాలుక, చర్మము, ముక్కు, ఇవన్నీ కూడా ఏర్పడతాయి. తర్వాత కర్మేంద్రియాలు, కంఠము, చేతులు, కాళ్ళు, జననాంగాలు. ఇవి 5 బుధము కర్మేంద్రియాలు. వీటన్నింటితో మహత్తత్వం, ఇవన్నీ కూడా కలిపి మనకి 24 మూలకాలు. 24 మూలకాలతో మనకి ప్రకృతి అనేది, ప్రకృతిలో 24 మూలకాలు ఉన్నాయి. అంటే ఏంటంటే ప్రకృతిలో ఉన్నటువంటి జీవులన్నింటికి కూడా ఈ 24 మూలకాలతో ఆ జీవరాశి ఏర్పడుతుంది. ఆ విరాట్ స్వరూపంలో ఉన్నటువంటి ఆత్మలన్నీ కూడా 24 మూలకాలతో ఒక దేహాన్ని పొందుతాయి అన్నమాట. జ్ఞానం యొక్క అంశాలు. అమానిత్వం, అదంబిత్వం, అహింసా, క్షాంతిరార్జవం, ఆచార్యోపాసనం, శౌచం, స్థైర్యం, ఆత్మవినిగ్రహ, ఇంద్రియార్థేషు వైరాగ్యం, అనహంకార ఏవ చ, జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషానుదర్శనం, ఆసక్తిరనభిష్వంగ, పుత్రదారా గృహాదిషు, నిత్యం చ సమచిత్తత్వం, పత్తిషు. ఇప్పుడు అమానిత్వం, కృష్ణ జ్ఞానానికి కృష్ణునికి భేదం లేదు. కృష్ణ జ్ఞానానికి కృష్ణుడికి భేదం లేదు. జ్ఞానం యొక్క అంశాలు అన్నమాట ఇవన్నీ కూడా భక్తిని కలిగించేవి. అవేంటి? అమానిత్వం అంటే వినమ్రత, వినమ్రతని కలిగి ఉండాలి. అదంబిత్వం అంటే గర్వరాహిత్యం, గర్వం లేకుండా ఉండటం. ఒక నిమిషం. అమానిత్వం అంటే వినమ్రత, అదంబిత్వం అంటే గర్వరాహిత్యము, అహింస, హింస చేయకుండా ఉండటం, శాంతి, సహనం, సహనంగా ఉండటం. తర్వాత ఆర్జవం, రుజుత్వం. ప్రతి మనిషిలో కూడా ఇప్పుడు మనకి సహనం నశించిపోతున్నది, ఓర్పు ఉండట్లేదు. దానికి కారణం ఏంటి? మనకి పూర్తిగా స్ట్రెస్కు గురవుతున్నారు. వాళ్ళు చేయాల్సిన సమయం కన్నా వాళ్ళు చేయాల్సిన పనులు వాళ్ళు చేయకుండా ఎక్కువగా ఇంద్రియ తృప్తి కోసంగా అవర్స్ టుగెదర్ వర్క్ చేస్తున్నారు. ఆ వర్క్ చేసినందువల్ల స్ట్రెస్కు గురవుతున్నారు. ఆ స్ట్రెస్ మూలంగా వాళ్ళు సహనాన్ని కోల్పోతున్నారు, ఓర్పు ఉండట్లేదు. ప్రతి వాళ్ళల్లో కూడా ఓర్పు అసలు నశించిపోతున్నది. తర్వాత రుజుత్వం, ఆచార్య, ఉపాసనం, ప్రామాణికుడైన ఆధ్యాత్మిక ఆచార్యుని సమీపించటం. తర్వాత శౌచం, శుచిగా ఉండటం, శుభ్రంగా ఉండటం. స్థైర్యం అంటే స్థిరత్వం. తర్వాత ఆత్మ నిగ్రహం కలిగి ఉండటం. ఇంద్రియార్థేషు, ఇంద్రియ విషయాలందు మనము ఇంద్రియాలన్నింటినీ కూడా కంట్రోల్ చేసుకోవటం. తర్వాత వైరాగ్యం, విరక్తి కలిగి ఉండటం. అనహంకార ఏవచ, మిథ్యాహంకారం లేకుండా ఉండటం. నేను, నాది, నేను చాలా గొప్పవాడిని, నేనే చేశాను ఇది,
మిథ్యాహంకారం అనమాట. నేను అన్నది ఏది లేదు, అంతా పరమాత్మే అని చెప్పి నన్ను ఎప్పుడు తెలుసుకుంటాడో వాడికి ఆ మిథ్యాహంకారం తొలగిపోతుంది. మిథ్యాహంకారం ఉంటుంది లేకపోతే గనక. తర్వాత జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించటం. ఎందుకు జన్మించాం, జన్మ అంటే ఏంటి, మృత్యు అంటే ఏంటి, జర జర ముసలితనం, వ్యాధి వస్తుంది, వీటి దోషం ఏంటి అనేది గ్రహించటం అన్నమాట. జన్మ మృత్యు జరా వ్యాధుల యొక్క దోషాన్ని గుర్తించడం అంటే మనము ప్రతి వాడికి కూడా ఈ భౌతిక లోకంలో జన్మ మృత్యు జరా వ్యాధి ఈ 4 కూడా ఉంటాయి. ఈ 4 లేని లోకం ఏది అన్నది మనం వెతుక్కోవాలి. అది ఆ కృష్ణ భగవానుడి పాదాలు, ఆ పాద స్పర్శ తగిలితే గాని మనకి తెలియదు అనమాట. నిర్లిప్తత, నిర్లిప్తంగా ఉండటం, పిల్లలు భార్య ఇల్లు మొదలైన వాటి బంధం నుండి విముక్తి. అంటే విముక్తి అంటే వాళ్ళని వదిలేయమని చెప్పట్లేదు ఇక్కడ మనకి భగవద్గీత. నీ కర్మను నువ్వు చెయ్యి, కానీ వాటితో అటాచ్మెంట్ ఎక్కువ పెట్టుకోవాకు. అంటే వాళ్ళు తప్పించి ఇంక వేరే ఇంకేది వద్దు నాకు అని అనుకోవద్దు. నీకు వేరే ఇంకొకటి ఉంది, అదేంటంటే ఆత్మని ఆనందపరచటం. ఆత్మానందం ఎప్పుడు వస్తుంది, భగవంతుడి సేవలో వస్తుంది. ఆ సేవ చేయాలి, భగవంతుడి సేవకు మన జీవితాన్ని మన దేహాన్ని అంకితం చేయాలన్నమాట. సుఖ దుఃఖ సందర్భాలలో సమచిత్తం, సుఖం అనేది ద్వంద్వాతీతంగా ఉండటం. తర్వాత నిరంతరమైన విశుద్ధ భక్తి, ఏకాంత ప్రదేశంలో నివసించాలని కోరుకోవటం. అంటే ఏకాంత ప్రదేశం అంటే మనం అందరిలో కూర్చొని జపం చేయటం, గొప్పకు పోవటం ఇవన్నీ కాదు. మనము చేసుకోవాల్సింది ఓ పక్క కూర్చొని గొడవ లేకుండా హాయిగా ప్రశాంతంగా భగవంతుడిని ధ్యానించటం నేర్చుకోవాలి. జనసామాన్యం పట్ల విరక్తి. ఈ మనం వాళ్ళు ఏం చేస్తున్నారు, వీళ్ళు ఏం చేస్తున్నారు, వాళ్ళ కబుర్లు వీళ్ళ కబుర్లు అన్నీ కూడా మన మైండ్ నిండా అవే ఉంటాయి. వేరే ఇంక అసలు మనం భగవంతుడి గురించి ఆ కృష్ణనామాన్ని తోద్దామన్నా కూడా వెళ్ళదు. పూర్తిగా నిండిపోయింది, సంచి మొత్తం నిండిపోయింది అనుకోండి, ఆ సంచిలో పెట్టగలమా వేరే ఇంకేదన్నా మంచి వస్తువు ఏదన్నా పెట్టాలని ఉంటుంది. దాంట్లో కంపల్సరీ పెట్టాల్సిన వస్తువు కూడా పెట్టలేము. దాంట్లో చెత్త అంతా దూర్చేసాం మనం. ఆ చెత్త అంతా మన బుర్ర నిండా ఉంటుంది. ఆ బుర్రలోకి ఆ భగవంతుడి నామం వెళ్ళాలంటే మనము అభ్యాసం, సాధన ద్వారా మాత్రమే వెళ్తుంది. అప్పుడు ఆ సాధన ఎట్లా చేయాలి, జనసామాన్యం పట్ల విరక్తి కావాలి. ఆ విరక్తి వచ్చినప్పుడు మాత్రమే మనకి ఆ సాధన చేయగలుగుతాం. లేకపోతే విషయాసక్తి పెరిగిపోతుంది. ఎదుటివాడు ఏం కొనుక్కున్నాడు, ఎదుటివాడు ఎట్లున్నాడు, వాడు ఎట్లున్నాడు, వీడు ఎట్లున్నాడు, వాడికన్నా ఎక్కువగా నేనున్నానా లేదా, ఇవన్నీ పెరిగిపోతాయి ఆలోచనలు మనలో. అంటే బద్ధజీవి యొక్క లక్షణాలు అవన్నీ కూడా పూర్తిగా మనం ఆ పూర్వజన్మల్లో అంతా కూడా జంతువులాగా మనం ఉండి వచ్చాం కాబట్టి ఈ జన్మలో కూడా అదే దీంట్లో ఉంటున్నాం. స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించటం. తర్వాత మరియు పరతత్వపు తాత్విక శోధన, ఇవన్నీ జ్ఞానం అని, వీటికి అన్యమైనది ఏదైనా సరే అజ్ఞానం అని ప్రకటిస్తున్నాను. భగవంతుడే చెప్తున్నారు, ఇవన్నీ కలిగి ఉండటాన్ని జ్ఞానం అంటారు. వీటికి ఆపోజిట్ ఏది ఉన్నా సరే దాన్ని అజ్ఞానం అంటారు అనమాట. ఆ అజ్ఞానంతోనే ఆవరించి ఉన్నదన్నమాట. విద్యతో ఆవరించి ఉన్నది ఆత్మ, జీవాత్మ. దాన్ని మనం తొలగించుకోవాలి. ఒక అద్దం మీద ఉన్నటువంటి దుమ్ము ధూళి ఏ విధంగా తుడిస్తే, ప్రతిరోజు తుడవాల్సిందే, దాని మీద ప్రతిరోజు దుమ్ము పడుతూనే ఉంటుంది. ప్రతిరోజు శుభ్రం చేసుకుంటూ ఉండాలి. ఎలా శుభ్రం చేయాలి, భగవంతుడి నామం జపం. ఈరోజు వద్దులే చెయ్యొద్దు అనుకోకూడదు. ఈరోజు వద్దులే అన్నం తినను అని చెప్పి నన్ను అనుకుంటున్నామా, ఆకలి అవుతున్నదని దబదబా వెళ్ళి ప్లేట్ పెట్టుకొని తింటాం కదా. అట్లాగే ప్రతిరోజు కూడా నామజపం వదలకుండా చెయ్యాలి. ప్రతి నిమిషం ప్రతి క్షణం 24 hours మన లోపల మనకి కృష్ణనామం జరుగుతూనే ఉండాలి. ఈ మాల తీసుకొని చేసానులే 2 గంటలు చేస్తాం, ముక్కును పెట్టుకొని చేస్తాం, ముక్కు పట్టుకొని చేయాలి కాబట్టి అన్నట్టుగా. తర్వాత వదిలేసేసి ఇదే మిగిలిన విషయాలకు వెళ్ళిపోయామనుకోండి, బాగా పన్నీరు చల్లుకొని బురదలో మునిగినట్టే. మనం ఏనుగు అట్లాగే చేస్తుందిట. ఏనుగు ఏం చేస్తుంది, శుభ్రంగా స్నానం చేస్తుంది, వెళ్ళి స్నానం చేసి బయటకు వచ్చేసి ఆ మట్టి అంతా చల్లుకుంటుంది ఒంటి నిండా. అంతే ఇది కూడా మనం చేసేది. కాబట్టి
ఆ మిగిలినవన్నీ కూడా ఈ లక్షణాలన్నీ కూడా పెంపొందించుకోవాలి. పెంపొందించుకున్నప్పుడు మనకి ఆ భగవంతుడి నామం చేయాలి అనేటువంటి ఆశ ఎక్కువగా కలుగుతుంది. ఆ నామ రుచి కలుగుతుంది మనకి, లేకపోతే కలగదు. జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృత అస్తుతే. అమృతమస్తుతే ఇక్కడ యజ్ఞాత్వామృతమస్తుతే. అనాదిమత్పరం బ్రహ్మా నసతన్నాసదుచ్యతే. అంటే ఆ పెట్టకూడదు ఇక్కడ, కాబట్టి ఇలా వచ్చింది. మనం చదివేది ఏంటంటే యజ్ఞాత్వామృతం అస్నుతే, ఆ పలికెట్టుగా చదువుకోవాలి ఇక్కడ. దేనిని తెలుసుకోవడం ద్వారా నీవు అమృతత్వాన్ని చవి చూస్తావో అట్టిదాన్ని నేను వివరిస్తాను. అది ఆది లేనిది, నాకు అధీనమైనది అయిన బ్రహ్మం ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణములకు అతీతంగా ఉంటుంది. బ్రహ్మం. బ్రహ్మం అంటే ఏంటి? బ్రహ్మం అంటే పరమాత్మ గురించి చెప్తానంటున్నారు. బ్రహ్మం అంటే బ్రహ్మగారి గురించి కాదు, మనకి పరమాత్మ. ఒక్కొక్క చోట బ్రహ్మ అంటే ఒక్కొక్క చోట ఒక్కొక్క అర్థం వస్తుంది. ఇక్కడ పరమాత్మ గురించి చెప్తాను విను అని చెప్పినని చెప్తున్నారు ఇక్కడ. సర్వతః పాణిపాదం తత్ సర్వతోక్షి శిరోముఖం సర్వత శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సర్వత్రా ఆయన చేతులు, పాదాలు, కన్నులు, శిరస్సులు, ముఖాలు మరియు చెవులు ఉన్నాయి. ఆ విధంగా పరమాత్మ జగత్తంతా ఆవరించి ఉన్నారు. పూర్తిగా జగత్తంతా కూడా ఆ భగవంతుడి మొత్తం సర్వవ్యాపి, సర్వం మొత్తం కూడా అన్నింటిలో పరమాత్మ వ్యాపించి ఉన్నారని చెప్తున్నారు ఇక్కడ. ఆయన చేతులు కానీ, కళ్ళు కానీ, శిరస్సులు కానీ అన్నీ కూడా, మన దేహం మొత్తం కూడా పరమాత్మదే. ఆయన బీజ ప్రదాత కాబట్టి ఈ దేహాన్ని పరిశుద్ధంగా ఉంచుకోవాలి, అంతఃకల్మషాలు లేకుండా చూసుకోవాలి. దేహం అంటే పైన సెంటు కుట్టుకోవడం కాదు, లోపల కూడా పరిశుద్ధిగా ఉండాలి మనకి. ఆ పరమాత్మని గుర్తించి పరమాత్మ సేవ చేయటం ద్వారా మాత్రమే అది పరిశుద్ధిగా ఉంటుంది. ఈ వీటితో పరమాత్మ జగత్తంతా కూడా ఆవరించున్నారు. మన పక్కన ఉన్నారు, ఎదురుగా ఉన్నారు, వెనకాల ఉన్నారు, పైన ఉన్నారు, కింద అన్ని చోట్ల. ఇందుగలడందు లేడని సందేహము వలదు చక్రి సర్వోపగతుండై ఎందెందు వెదకి చూచిన అందేయగలడు దానవాగ్రణి వెంటే. నువ్వు విన్నావనుకో, ఇక్కడున్నాడు అక్కడ లేడని నేనేం చెప్పేది? అన్ని చోట్ల ఉన్నాడు. ప్రతి చోట కూడా, ప్రతి వస్తువులో, ప్రతి జీవిలో నాకు ఆ పరమాత్మ కనిపిస్తున్నారు అని చెప్పి నన్ను ప్రహ్లాదుడు చెబుతాడు. చెబితే అవునా, ఎక్కడ చూసినా ఈ స్తంభంలో చూసినా కూడా నీకు ఆయనే కనిపిస్తున్నాడా? అయితే చూపించి, స్తంభంలో చూపించని చెప్పి నన్ను స్తంభాన్ని బగలగొడతాడు ఆయన, హిరణ్యకశిపుడు. మూర్ఖత్వం. కానీ పరమ భక్తుడు ఆయన, జయ విజయులు వాళ్ళు ఏంటంటే ఆ లీల అవతారం, ఆ భగవంతుడి లీలలన్నీ చూపించడం కోసంగా భగవంతుడు ఆ విధంగా వాళ్ళని పంపించారు మనకి, ఆయన శక్తిని చూపించడం కోసంగా. ఆ స్తంభంలో నుంచి నరసింహస్వామి వస్తాడు, నరసింహ అవతారం. ఆయన కోరిన కోరికలు ఏంటంటే మృత్యువు రాకుండా ఉండటం కోసంగా అన్ని కోరేసారు, నాకు మృత్యువు రాదనుకుంటాడు ఆయన హిరణ్యకశిపుడు. కానీ ఆ నరసింహావతారంలో వచ్చి సంహరించేస్తాడు. ఆయన్ని చూడంగానే ఒళ్ళు గగురు పొడిచి భయం వేస్తుంది ఆయనకి. ఆ నరసింహావతారం చూడంగానే ముల్లోకాధీశుడిని నేను అని చెప్పుకుంటాడు హిరణ్యకశిపుడు. అయినా కూడా ఆయనకి వణుకు పుడుతుందనమాట ఆ నరసింహుడిని చూడంగానే, ఆ గర్జింపు వినంగానే. ఆయన వచ్చి తీసుకొని తన తొడల మీద పడుకోబెట్టుకుంటాడు. ఒక్క చుక్క రక్తం కూడా కింద పడకుండా ఆయుధాలతో చంపకూడదు అంటాడు. నఖాలే ఆయుధాలు అయితే ఆయనకి, నఖాల ఆయుధాలుగా చేసి, నఖాలంటే గోళ్ళతో చీల్చి చంపేస్తారు. అట్లా ఆ పరమాత్మ మొత్తం కూడా అన్ని వైపులా కూడా వ్యాపించున్నారు భగవంతుడు. ఇక్కడ ఉన్నారు, అక్కడ లేరని లేదు. నాకనయ్య నీకు అనిపిస్తున్నారా, ఒకసారి చూపించు నాకు అని అడిగారట ప్రభుపాదుల వారిని. నువ్వు చూస్తున్నావా అని. ఇప్పుడు మీరు మాట్లాడుతున్నా కూడా నేను పరమాత్మ దర్శనం అవుతున్నది నాకు. నేను చూపిస్తే నువ్వు చూడగలవా, చూసేగల శక్తి నీకుందా అని చెప్పి నన్ను అడిగారట ఆయన. అది మనం చూడగల శక్తి మనకు ఉండాలి కదా.
మన కళ్ళకి ఆ శక్తిని మనం తెచ్చుకోగలగాలి కదా, చూడలేము మనం. అదేంటంటే భగవంతుడి నామ జపం ద్వారా మనకి ఆ తేజోదీపం వెలిగి పూర్తిగా మనము ఆ తేజస్సుతో మాత్రమే మన మనస్సుతో చూడగలుగుతాం భగవంతుడిని. అంతేగాని ఈ కళ్ళతో, ఈ చర్మచక్షువులతో చూడలేం భగవంతుడిని. అది కూడా మనకి గురువుల ద్వారానే అవుతుంది ఆ దర్శనం, మామూలుగా కాదు. మన అధ్యయనం ద్వారా, అభ్యాసం చేయటం ద్వారా, గురువుల ద్వారా దర్శనం జరుగుతుంది. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభూతభృచ్చైవ నిర్గుణం గుణభోక్తృ చ. పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలం అయినప్పటికీ అతను ఇంద్రియరహితుడు. ఆ ఇంద్రియాలన్నీ ఏర్పాటు చేసింది ఎవరు? పరమాత్మే. అయినప్పటికీ కూడా ఆయన ఇంద్రియరహితుడు, అన్నింటినీ సంరక్షించి పోషించేవాడు అయినప్పటికీ కూడా అనాసక్తుడు. ప్రకృతి యొక్క త్రిగుణాలకు అతీతుడు, మరియు అదే సమయంలో ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభువు. త్రిగుణాతీతుడు ఆయన, గుణాలన్నిటికీ కూడా ఆయనే ప్రభువు. ప్రకృతి కూడా, ప్రకృతిని ఏర్పాటు చేసింది కూడా భగవంతుడే, కాబట్టి ఆయనే ప్రభువు ప్రకృతి మాతకి. అన్నింటికీ కూడా ఆయనే ప్రభువు, భగవంతుడే. అన్నింటిని ఏర్పాటు చేసిన వాడు భగవంతుడే. కాబట్టి ఈ ఇంద్రియాలకు కూడా అసలు మూలం ఎవరంటే భగవంతుడే, కానీ ఇంద్రియాతీతుడు ఆయన. ఇప్పుడు మనం ఇంద్రియాలు, ఏ ఇంద్రియంతో చేయాల్సిన పని ఆ ఇంద్రియమే చేయగలుగుతుంది మనకి, కానీ భగవంతుడికి అట్లా కాదు. ఎప్పుడు రావాలంటే అప్పుడు ఆయన వచ్చేస్తారు, కానీ మన మన ఆత్మ అట్లా చేయలేదు. ఏ రూపంలో కావాలంటే ఆ రూపంలో వచ్చేస్తారు ఆయన, కానీ మనము ఏ రూపం కావాలంటే ఆ రూపం మనకి రాదు. మనం చేసుకున్నటువంటి కర్మ ద్వారా మనకి దేహం ఏర్పడుతూ ఉంటుంది, ఆ దేహంలోకి ఆత్మ ప్రవేశిస్తూ ఉంటుంది. అదనమాట. ఇక్కడ త్రిగుణాలకు కూడా ప్రభు ఆయన, కానీ గుణాతీతుడు. ఈ గుణాల ప్రభావం ఆయనకి సోకదు. బహిరంతస్య భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తద విజ్ఞేయం దూరస్థం చాంతికే చ తత్. పరమపురుషుడు కదలలేని ప్రతి జీవుని బయట లోపల ఉన్నారు. అతి సూక్ష్మంగా ఉన్నందున అతను చూడటానికి లేదా తెలుసుకోవటానికి భౌతికేంద్రియాల శక్తికి మించినవాడు. చాలా దూరంలో ఉన్నప్పటికీ కూడా ఆయన అందరికీ దగ్గరలోనే, చాలా దూరంలో ఉన్నారు ఆయన, ఎక్కడో భూలోకంలో ఉన్నారు, కానీ పరమాత్మ రూపంలో మన హృదయంలోనే ఉన్నారు. ప్రతి జీవిలో ఉన్నారు. ప్రతి జీవిలో కూడా మనం పరమాత్మను దర్శింపజేసుకోవాలి. ప్రతి చోట ఉన్నారు ఆయన. కదలని జీవుల్లో కూడా ఉన్నారు. కదలని జీవులు ఏది? చెట్లు, వీటిలన్నింటిలో కూడా ఉన్నారు. పర్వతాలకు కూడా ప్రాణం ఉందిట, పర్వతాల్లో కూడా ఉన్నారు భగవంతుడు. అన్నింటిలో కూడా, భౌతిక ప్రకృతి మొత్తంలో కూడా పరమాత్మ సూక్ష్మంగా ఉన్నారనమాట. అది మనకి కంటికి కనిపించకపోతే లేనట్లు కాదు. అతను చూడటానికి లేదా తెలుసుకోవడానికి భౌతిక ఇంద్రియాల శక్తికి మించిన ఈ ఇంద్రియాలు మనం చూడలేము. మన శక్తి సరిపోదు ఆ భగవంతుడిని చూడాలంటే. అది చాలా దూరంలో ఉన్నప్పటికీ కూడా చాలా దగ్గరగా కూడా ఉన్నారు. అదే చెప్తున్నారు ఇక్కడ ఈ శ్లోకంలో. ఆత్మ మరియు పరమాత్మలను ఎవరు తెలుసుకోగలరు? ఇది క్షేత్రం తథా జ్ఞానం నేయం చోక్తం సమాసతః మద్భక్తయే తద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఈ విధంగా క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయమును నేను సంగ్రహముగా తెలియజేశాను. నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప వారు నా దివ్య స్వభావాన్నే పొందుతారు. భక్తులు మాత్రమే అర్థం. ఇక్కడ చూడండి, ఈయన ఈ పరీక్షిత్ మహారాజు ఆ పాము కాటు నుంచి తప్పించుకోగల శక్తి ఆయనకు ఉంటుంది, కానీ ఆయన అలా చేయటానికి ఆయన ఒప్పుకోలే. ధర్మం ప్రకారంగా నేను తప్పు చేశాను కాబట్టి శిక్ష అనుభవించాల్సిందే. ఎప్పుడైతే ఆ చనిపోయిన పాముని మెళ్ళో వేశాడో, ఆయనకి ఇది పడ్డదో, తక్షకుడు వచ్చి చంపేస్తాడు, 7 daysలో నీకు మరణం అని చెప్పినని ఆ మునికుమారుడు పంపిస్తాడు మనుషుల్ని, ఇట్లా శాపం లభించింది నీకని. అప్పుడు అది తెలియంగానే వెళ్ళిపోతారు ఆయన, గంగా తటానికి వెళ్ళిపోయి
ఆయన ప్రాయోపవేశం కూర్చుంటారు, అట్లనే నీళ్లు కూడా తీసుకోకుండా అట్లనే కూర్చుని సుఖదేవ గోస్వామి వచ్చి చెప్పడం ద్వారా ఆ భాగవతం మొత్తం కూడా శ్రవణం చేస్తారు 7 రోజుల పాటు. 7 రోజుల పాటు భాగవత శ్రవణం చేసిన తర్వాత ఆయన భగవంతుడి సేవలో భగవంతుడి దగ్గరికి నియుక్తులైపోతారనమాట. అట్లా యథార్థంగా అర్థం చేసుకోగలుగుతారు ఎవరంటే ఆ జ్ఞానం ఉన్న వాళ్ళు మాత్రమే. జ్ఞాన విషయమును నేను సంగ్రహంగా తెలియజేశాను, కొంచెంగా సంగ్రహంగా తెలియజేశాను. నా భక్తులు మాత్రమే దాన్ని గ్రహించగలుగుతారు. ఆ సప్తాహం అనగానే మనము వారం రోజులు సప్తాహం చేయిస్తున్నాం, భాగవత సప్తాహం అంటారు. వారం రోజులు వచ్చి ఏదో డబ్బులు కడతారు, వాళ్ళు ఏదో వచ్చి అట్రాక్షన్గా చెప్పేస్తారు, వెళ్ళిపోతారు. మళ్ళీ పంది బురదలో దిగినట్టే వారం రోజులు చెప్పించానండి అని అందరికీ చెప్పుకోవటం సరిపోతుంది జీవితం అంతా. కానీ ఇక్కడ వారం రోజులు అంటే ఏం చెప్తున్నారు? ప్రతి జీవి ప్రతి దీంట్లో కూడా ప్రతిరోజు కూడా భాగవతం వినాలి. వారం రోజులంటే సోమవారం ఎప్పుడు వస్తూనే ఉంటుంది. సోమ మంగళ బుధ గురు శుక్ర శని ఆది ప్రతిరోజు కూడా భాగవతం, నిత్యం భాగవత సేవయ, ప్రతిరోజు కూడా భాగవతం వినాలి మనం. ఆయనకి 7 days టైం ఉంది కాబట్టి ఆ 7 daysలో పూర్తిగా భాగవతం మొత్తం కూడా వినగల కెపాసిటీ ఉంది. చెప్పారు ఈయన సుఖదేవ మహర్షి చెప్పారు, విన్నారు. కానీ మన జీవితం అంతా విని మనం చదివినా కూడా ఆ భాగవతం కంప్లీట్ కాదు. భాగవతంలో ఏముంది అన్నది మనము గ్రహించలేము. ఆ గ్రహించే శక్తి మనకి గురువుల ద్వారా అభ్యాసం ద్వారా ఎంతో ప్రయత్నం చేస్తే కలుగుతుంది అనమాట. అదే జ్ఞానం. ఆ జ్ఞానం విషయాన్ని తెలుసుకుని సంగ్రహంగా తెలుసుకుని నా భక్తులు మాత్రమే దీన్ని యథార్థంగా అర్థం చేసుకోగలరు, భక్తులు మాత్రమే. అందుకే ప్రభుపాదుల వారు ప్రతిరోజు ప్రతి దేవాలయంలో కూడా 8 గంటలు అయ్యేటప్పటికీ భాగవతం చెప్పడానికి కూర్చుంటారు. ప్రతి దేవాలయంలో కూడా భాగవతం వినిపిస్తారు భక్తులకి. అది ఒక సిస్టమ్ అనమాట, సిస్టమేటిక్గా ఏర్పాటు చేశారు ఇస్కాన్ టెంపుల్స్లో. ప్రకృతిం పురుషం చైవ విద్యనాదేవు భావపి వికారాంశ గుణాంశైవ విధి ప్రకృతి సంభవాన్. భౌతిక ప్రకృతి జీవులు రెండు కూడా అనాది అయినవి తెలుసుకోవాలి, ఈ సనాతనమైనవని చెప్పరని తెలుసుకోవాలి. వాటి మార్పులు భౌతిక గుణాలు కూడా భౌతిక ప్రకృతి నుండి పుట్టినటువంటివే. మొత్తం ఈ గుణాల ప్రభావం మూలంగా ఆ ప్రకృతి నుంచే గుణాలు వస్తున్నాయి. ఎప్పుడైతే జీవి పుట్టాడో ఆ జీవికి గుణాలు ఆవరించేస్తాయి, సత్వగుణం రజోగుణం తమోగుణం. చిన్న పిల్లాడుగా ఉన్నప్పుడే వాడు కోపంగా చూస్తూ ఉంటాడు, తల్లి పాలు కొంచెం లేటుగా ఇస్తుందంటే ఏడుస్తూ ఉంటాడు, నిద్రపోతూ ఉంటాడు, తమోగుణం. అన్ని 3 గుణాల ప్రభావం కూడా ప్రకృతి ద్వారా ఏర్పడుతుంది అనమాట. జీవులు రెండు కూడా అనాది ఎప్పటి నుంచో ఉన్నటువంటివి. ప్రకృతి ఎప్పటి నుంచో ఉంది, జీవులు కూడా ఎప్పటి నుంచో ఉన్నాయి అన్నమాట. వాటి మార్పులు భౌతిక గుణాలు కూడా ప్రకృతి నుండి పుట్టినటువంటివి. ఆ భౌతిక గుణాలు కూడా సత్వగుణం రజోగుణం తమోగుణం, ఈ 3 గుణాలు కూడా ప్రకృతి ద్వారానే మనకి ఆవరిస్తాయి. కార్యకారణకర్తృత్వే హేతు ప్రకృతిరుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. భౌతిక కార్యాలన్నిటికీ ప్రకృతియే కారణం కాగా ప్రపంచమునందరి సుఖ దుఃఖాలను అనుభూతి చెందుటలో జీవాత్మయే బాధ్యుడని చెప్పబడింది. భౌతిక కార్యాలన్నింటికి ప్రకృతి కారణం కాగా ప్రపంచమునందరి సుఖ దుఃఖాలకి అనుభూతి చెందటలో జీవాత్మయే బాధ్యుడు. ఇక్కడ చూడండి, 84 లక్షల జీవరాశులు, 9 లక్షల స్పెసిస్ లివింగ్ ఇన్ ద వాటర్, 20 lakhs నాన్ మూవింగ్ లివింగ్ ఎంటైటీస్, చెట్లు ప్లాంట్స్ ఇవన్నీ వస్తాయి దాంట్లోకి. 11 lakhs స్పెసిస్ అండ్ ఇన్సెక్ట్స్, రెప్టైల్స్ ఇవన్నీ కూడా వస్తాయి. 10 lakhs ఏమో బర్డ్స్ రకాలు అనమాట ఇవన్నీ.
30 lakhs ఏమో 30 లక్షలు క్వాడ్రపెట్స్ వెరైటీస్. తర్వాత 4 లక్షలు 40 లక్షలు 4 లక్షలు హ్యూమన్ స్పెసీస్ అంటే మనుషుల రకాలు 4 లక్షలు. మొత్తం కూడా ఇవన్నీ కలిపి 84 లక్షల జీవరాశులు, 84 లక్షల జీవరాశుల ఏర్పడి ఉన్నాయి అన్నమాట మన ప్రకృతిలో. ఆ జీవరాశులన్నీ జన్మలు అయిన తర్వాత మానవ జన్మ వచ్చింది మనకి. పురుష ప్రకృతి స్థూహి ముక్తే ప్రకృతి జాన్గుణాన్ కారణం గుణ సంగోస్య సదసద్యోని జన్మసు. భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ ప్రకృతి త్రిగుణాలను అనుభవించుతూ జీవిత మార్గమును అనుసరించడం, వాటి పట్ల మమకారాసక్తియే జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణమగును. అది త్రిగుణాల ప్రభావం మూలంగా ఏర్పడినటువంటి మన బుద్ధి. మనం ఏంటంటే రజోగుణంలో ఎక్కువ ఉండిపోతే తమ గుణంలో ఎక్కువ ఉండిపోయినాం అనుకోండి, ఆ ఆత్మ జీవాత్మ ఏంటంటే దాంతో ఆవరించుకొని ఉంటుంది అనమాట. ఒక పొర కమ్మేస్తుందని నేనే చేస్తున్నాను అనుకుంటుంది. మళ్ళీ డౌన్ఫాల్ అయిపోతాం. ఏ విధంగా మళ్ళీ జీవరాశుల్లో పడిపోతాం. లేదు, సత్వగుణాన్ని అభివృద్ధి చెందించుకుని మనం శాస్త్రాధ్యయనం చేస్తూ భగవంతుడి సేవ చేస్తూ భగవంతుడి నామజపం చేస్తూ ఉన్నాం అనుకోండి, తిన్నగా వన్ స్టెప్ పైకి వెళ్తాం. అది పైకి వెళ్ళాలా, మనము ఆ స్టెప్స్ ఎక్కి మన మార్గాన్ని సుగమం చేసుకోవాలా లేకపోతే డౌన్ అవ్వాలా అన్నది మన చేతుల్లోనే ఉందన్నమాట. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్రజ్ఞ సంయోగా తద్విద్ధి భరతర్షభ. ఓ భరతవంశీల్లో శ్రేష్ఠుడా, నీవు చూతు సమస్త చరాచర ప్రాణులు ఈ క్షేత్రజ్ఞుడి యొక్క కలయిక వలననే ఉన్నాయని తెలుసుకును. ఈ ప్రతి ప్రాణిలో కూడా క్షేత్రం ఉంది, క్షేత్రజ్ఞుడు ఉన్నారు. ఈ రెండు కలిసి ఉన్నందువల్లే ఈ ప్రాణం అనేది నిలుస్తున్నది. లేకపోతే గనక డెడ్ బాడీ అయిపోతుంది, వెళ్ళిపోతే గనక. కాబట్టి ప్రతి ప్రాణిలో కూడా ఈ ఇద్దరు ఉన్నారు. మనలో ఉన్న చైతన్యమే ఇప్పుడు నేను ఇలా చెయ్యి ఆడిస్తున్నాను. చెయ్యి ఆడించేట్టుగా ఏం చేస్తున్నది? చైతన్యం, ఆ ఆత్మ చేస్తున్నది. చెప్పగలుగుతున్నాను, వాయిస్ వస్తున్నది అంటే దాంట్లో ఉన్నటువంటి యాక్టివ్నెస్ ఏది? ఆత్మదే. ఆత్మ ద్వారానే మనకు వస్తున్నది. అదే ఆత్మ వెళ్ళిపోయింది, పరమాత్మ వెళ్ళిపోయాడు, ఈ బాడీ ఎందుకు కూడా పనికిరాదు. సమం పశ్యన్ హి సర్వత్రా సమవస్థితమీశ్వరం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. సర్వత్రా సమగ్రంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు తమ మనస్సు చే తమను తామే దిగజార్చుకోరు. ఈ విధంగా వారు పరమపదానికి చేరుకుంది. ప్రతి ప్రాణిలో కూడా పరమాత్మని చూడాలి. ఆత్మ అవిద్యను పోగొట్టుకున్నప్పుడు పరమాత్మని చూడగలుగుతాడనమాట. ఆ చీకటి తొలగిపోయినప్పుడు కంటి దృష్టి మనకి ఆ కన్నులో ఉన్నటువంటి శక్తి పనిచేస్తుంది. ఆ అవిద్య అన్నది తొలగిపోవాలి. ఆ మోహం ఉంటుంది కదా, ఒక పొరగమ్మ ఉంటుంది. ఆ పొర తొలగిపోయినప్పుడు మాత్రమే ఆత్మ నేను ఏంటి అన్నది తెలుసుకోగలుగుతుంది. అప్పుడు తెలుసుకున్నప్పుడు అందరిలో కూడా పరమాత్మని దర్శించుకోగలుగుతారు. క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షంచాయ విదుర్యాంతి తే పరం. దేహము క్షేత్రమునకు, దేహం క్షేత్రజ్ఞునకు గల భేదమును జ్ఞానచక్షువుచే గమనించి భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతి తెలిసిన వారు పరమ పదనాన్ని చేరుకుంటారు. ఈ క్షేత్రం అంటే ఏంటి? ఈ దేహం క్షరం. ఈ దేహం కోసంగా మనం ఎక్కువ పాటుపడకూడదు. ఈ దేహం కోసంగా మనం చేయాల్సిందేంటి? పరమాత్మ ధ్యానం చేయాలి. ఆ పరమాత్మ గురించి ఎక్కువగా మనము అభ్యాసం చేయాలి, ఆ మంత్ర జపం చేయాలి అనేది ఎప్పుడు తెలుస్తుంది? దేహం గురించి, క్షేత్రం గురించి, క్షేత్రజ్ఞుడి గురించి, ఆ రెండింటికి గల భేదం ఏంటి అన్నది తెలుసుకున్నప్పుడు ఆ జ్ఞానచక్షు అన్నాను కదా, అది ఓపెన్ అవుతుంది అనమాట. జ్ఞానచక్షువు ఓపెన్ అయినప్పుడు ఆ విద్య అనేది తొలగిపోతుంది. తొలగిపోయినప్పుడు
ఆ ప్రకృతి నుంచి, భౌతిక ప్రకృతి నుంచి విముక్తి కలుగుతుంది. ఆ 3 గుణాల ప్రభావం వాళ్ళ మీద చూపించదు. చూపించినప్పుడు మాత్రమే మనకి ముక్తి, విముక్తి కలుగుతుంది బద్ధ జీవితం నుంచి. లేకపోతే గనక విముక్తి అనేది కలగదు. పరమ పదాన్ని చేరుకోగలుగుతారు విముక్తి కలిగినప్పుడు. ఈ 3 గుణాల ప్రభావాన్ని వాళ్ళు దాటగలగాలి. భక్తులకి ఏంటంటే మహామాయ, మహామాయ తోడుగా ఉంటుంది. మహామాయ తోడుగా ఉన్నప్పుడు వాళ్ళకి ఈ బద్ధజీవులు కాదనమాట. వాళ్ళు బద్ధజీవులు కాకుండా పరమాత్మ ధ్యానంలోనే ఉండగలుగుతారు, పరమాత్మను చేరుకోగలుగుతారు పరమపదానికి. లేదు, బద్ధజీవులుగా ఉండరు వాళ్ళు, ముక్తజీవులుగా ఉంటారు. బద్ధజీవులు ఏంటంటే ఈ భౌతికమైనటువంటి ఇంద్రియ తృప్తితో ఉన్నటువంటి వాళ్ళు బద్ధజీవులు. వీళ్ళేంటి అన్నీ కూడా విషయాసక్తితో ఉంటారు, ఇంద్రియ తృప్తితో ఉంటారు బద్ధజీవులు. వీళ్ళకి ఏంటంటే మా యోగమాయ, యోగమాయ దృష్టి పడుతుంది వీళ్ళ మీద, మొత్తం ప్రభావం పడుతుంది. యోగమాయ, మహామాయ. ఆ యోగమాయ ఆవరించేటప్పటికి వీళ్ళు గుణాలకి ప్రభావం వాళ్ళ మీద చూపిస్తుంది. గుణాల ప్రభావం చూపించడం వల్ల వాళ్ళు ఏంటంటే బద్ధులైపోతారు. దాన్ని బద్ధజీవి అంటారు. దాన్ని ముక్త జీవులైనప్పుడు మాత్రమే పరమపదాన్ని చేరుకోగలుగుతారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.